ఇచ్చిన పరిస్థితి లేదు. గత ప్రభుత్వంలో ప్రతి ఇంటికి కూడా 50,000 నుంచి 60,000 రూపాయలు రిజిస్ట్రేషన్ ఛార్జెస్ అవుతుండగా ఈరోజు మన ముఖ్యమంత్రి గారు అది ఏ కేటగిరీ అన్న కేటగిరీ ఏ బీసీ 3 కేటగిరీలకు కూడా మరి రిజిస్ట్రేషన్ ఛార్జెస్ రాష్ట్ర ప్రభుత్వం భరిస్తూ సుమారుగా 1000 కోట్ల రూపాయలు మరి పేదలందరికీ రిజిస్ట్రేషన్ ఫీజు తరపున వైవర్ చేయడం జరిగింది. ఇప్పటికైతే గత ప్రభుత్వం చేసిన 3,000 కోట్ల బకాయిలను తీరుస్తూ కొత్తగా మనం 4,500 కోట్లు మరి రాష్ట్ర ప్రభుత్వం భరిస్తూ ఈరోజు ఈ ప్రాజెక్ట్ని ప్రజలకి సొంతింటి కళ నెరవేర్చాలి అనే ఉద్దేశంతో మేము ముందుకు వెళ్తున్నాం. ఏది ఏమైనప్పటికీ ఫేజ్డ్ మేనర్లో ప్రతి ముందు రాష్ట్రంలో విజయనగరం దగ్గర స్టార్ట్ చేసాం, నిన్న రాయలసీమలో చేసాం, వరుసగా అన్ని పట్టణాల్లో కూడా ఈ గృహప్రవేశాల మహోత్సవాలు జరుగుతున్నాయి. అందరు కమిషనర్లు అలాగే మున్సిపల్ సిబ్బంది, మెప్మా సిబ్బంది, టిట్కో సిబ్బంది ఒకవైపు కన్స్ట్రక్షన్, ఒకవైపు రిజిస్ట్రేషన్స్, ఒకవైపు బ్యాంక్ లింకేజీలు చేసుకుంటూ అందరం కూడా ఈ యొక్క పేదలకి సొంతింటి కళ నిజం చేయాలనే ఉద్దేశంతో ముఖ్యమంత్రి గారు ఏదైతే ఆలోచన చేశారో వారి ఆలోచన తగినట్టు డిసెంబర్లోగా ఈ యొక్క ప్రాజెక్ట్ని కంప్లీట్ చేసి ప్రజలకు అందించాలనే కృతనిశ్చయంతో ఉన్నామని తెలియజేస్తున్నాం. అలాగే ఈ యొక్క కడప జిల్లాలో మన కడప పట్టణంలో ఉన్న ఈ ప్రాజెక్ట్ని అక్టోబర్ మొదటి వారంలోనే ఇది ప్రజలకు అందించే కార్యక్రమాన్ని చేపడతామని ఈ సందర్భంగా తెలియజేస్తున్నాం. ఉదయాన్నే నేను మంత్రి గారిని